아, 부모가 진짜 문제인 것 같다. 빡침을 참고 이제 작전을 펼쳤다. 앙칼진 엄마 뒤에는 장난기 가득한 꼬마가 있었다. 최대한 침착하게 행동을 이어나갔는데 아무 말 없이 그냥 그 미쳐 날뛰고 있는 꼬마를 멍하게 3분 정도 쳐다봤다. 처음에는 애엄마가 막 짜증을 내기 시작했다. 왜 오셨어요? 하실 말씀이 뭐예요? 나는 대꾸도 하지 않고 아이만 쳐다봤다. 2분 정도 지나니까 갑자기 애엄마가 해가 좀 시끄럽죠? 태세 전환이 분명했다. 작전이 통하는 느낌이 들었지만 끝까지 확실한 마무리를 위해 참았다. 그러고 끝까지 꼬마를 보다가 마지막에 너구나 이 한마디만 하고 집으로 돌아갔다. 애엄마도 지읒됨을 느낀 것 같았다. 그래서 뒤따라오면서까지 사과를 했다. 결국 애엄마는 무릎까지 꿇더라. 진짜 통쾌하다. 이제 더 이상 그 꼬마 놈은 뛰지 않는다. 미친놈에게는 미친놈이 되어야 하나 보다.